Good morning, Dosto. Welcome to 18th century's Monmor Sinta or of Nagaland. Aye, upar jate hai aur aapka Nagaland ka view dikhate hai. मन मरारशन का बोहिला फोफाटो टाइम में हेड हंटिंग होता है ना उस टाइम में क्या बोलेगा हो रेगमा का उस ये क्या क्या होता है हेड हंटिंग होता है ना हेड लेकर के उतर मारा है उसके लिए मन मरारशन बोला है कुछ टाइम का बात है नहीं 18 18 सेंचुरी का बात है 18 सेंचुरी का बात है 1827 1830 का ऐसे में भी होगा 18 सेंचुरी का बात है अच्छा हम लोग अभी मन मनोरंजन टावर जा रहे हैं जो आपका बोल हिस्टोरिकल प्लेस है आपका उखा डिस्ट्रिक्ट का आइए हम लोग जाते हैं ये हम लोग का चेयरमैन सर है वो हम लोग को लेके जाएगा मन मोरेशन टावर आइए चलते हैं दोस्तों आप लोग भी देखते हैं हम लोग के साथ ये हिस्टोरिकल प्लेस इन नागालैंड आइए आगत हमार सर आमी हाँ बढ़िया डिपॉजिट हेलो এইটো হল আপোনাৰ হিষ্টৰিকেল প্লেচ নাগালেণ্ডৰ ইয়াৰ পৰা আপুনি অসমৰ গোলাঘাট দেখিব ওপৰৰ পৰা মনমৰ্চন টাৱাৰৰ পৰা আৰু উখা অৰুণাচলৰ উখা য'ত আমি আছোঁ উখাখন দেখিবলৈ পাম আহক বন্ধুসকল আগে বাৰতে দোস্ত মনমৰ্চন টাৱাৰ কে তৰফ অৰ জাৰা নেহি হে এইটো 18 চেঞ্চুৰীৰ আমি মনুমেণ্ট চাব গৈ আছোঁ হিষ্টৰিকেল মনুমেণ্ট অফ নাগালেণ্ড মনমোহন টাৱাৰ পাম আৰু সেয়া পাম আৰু এই চাক নীলা নীলা ৰাস্তাৰে গৈ আছোঁ চাক মনচিং টাৱাৰৰ নাগালেণ্ডৰ নীলা নীলা ৰাস্তা অ' পাশে গছ এই নৈশীৰ সৌন্দৰ্য এই নৈশীৰ সৌন্দৰ্য যদি আপুনি সঁচাকৈ চাব বিচাৰে ন নাগালেণ্ডতে পাব দেই বেলেগত নাপায় আৰু সেইকাৰণে আপোনালোকে অল্ড উখা অল্ড ৰিফৰ্ম গাঁৱলৈ আহিব লাগিব এই গাঁৱৰ পৰা অল্ড উখা টাউনৰ পৰা অল্ড ৰিফৰ্ম গাঁৱৰ দূৰত্ব প্ৰায় আপোনাৰ 15-18 কিলোমিটাৰ আৰু এই গাঁওখন হ'ল মোৰ মতেদি নৰ্থ ইষ্টৰ ক্লিনেষ্ট গাঁও আৰু টুৰিষ্ট ভিলেজ ইন নাগালেণ্ড নহয় ভুল হ'ব ক'বলৈ গ'লে টুৰিষ্ট ভিলেজ ইন নৰ্থ ইষ্ট আপুনি আমাৰ নৰ্থ ইষ্টৰ টুৰিষ্ট ভিলেজলৈ আহিবলৈ হ'লে নাগালেণ্ড আহিব লাগিব এইখন গাঁও নাগালেণ্ডতে আছে উখা ডিষ্ট্ৰিক্টত
টাংসু ওখা ডিস্ট্রিক্টর এখন সরু গাঁও আর আপনার এনেকে আগুয়া এই চাক এই আপনার ডুইং হ্রদ হয় ডয়িং হাইড্রোলিক প্রজেক্ট তো চলি আছে নেপকয় করে আছে সেই অল্প আপনার জুম করে দেখা দিয়ে আছো রব এইখান কি ধুনিয়া হ্রদ তো কি নৈসর্গিক সৌন্দর্য আপনার ইয়া নাগালেন্ডর আর উপর মেঘবিল আছে আর ধুনিয়া লাগিছে হেয়া হল আপনার নিউরেথম গাঁও এই বাপ্টিস্ট চার্চ আছে আপনার এই আপনার জুম করে দেখাই দো নীলা নীলা যে আপনার এই বাপ্টিস্ট চার্চ আর আপনার হ্যালো গুড মর্নিং স্যার সেই আপনার ওখা ওখা অলিফম গাঁও যত আমি আছো আর যত আমি তারপর আহিছো তারপর প্রায় মনমোহন টাওয়ার হল 20 মিনিটমান লাগে আপনার উপরে উঠবলৈ আর এইয়া চাক টাওয়ার আপনার জুম করে দেখাইছো এইয়া টাওয়ার এই গাঁওখনের আমি আহিছো অলিফম গাঁও আর এয়া হল মই আছো মনমোহন টাওয়ার উপর আর সেয়ে আপনার দেখিছে এইখান হল ওখা টাউন এই ওখা টাউন হয় আপনার এই চাক আপনি মানুষ কথা কথা